엄청 힘들게 숨을 쉽니다. 이런 코골이가 심각하고 위험한 거죠. 이런 거를 고쳐야 됩니다. 단순하게 이런 코골이는 그냥 좀 무시하셔도 됩니다. 목이 막히는 코골이를 고치는 방법. 자, 혀를 뭐 수술로 제거할 수도 없고, 혀를 당겨주는 수술도 얼마 못 가서 다시 원위치되고, 그러면 혀가 목구멍을 막지 못하게 하려면 어떻게 해야 되느냐? 원리는 간단합니다. 혀가 뒤로 떨어진다. 근데 턱이 뒤로 떨어지면서 혀가 같이 뒤로 떨어져서 목구멍을 막기 때문에 일단 턱이 뒤로 안 떨어지게 하는 거 첫 번째. 그 다음에 혀가 말려 들어가는 것을 잡아주는 방법이 있고, 혀가 말려 들어간 만큼 턱을 앞으로 이렇게 당겨서 기도를 확보해주는 방법이 있습니다. 요거는 하악이 뒤로 아래턱이 뒤로 떨어지지 않게 해주는 거고요. 이 조절기를 이용해서 턱을 앞으로 내밀 수 있습니다. 그게 내미는 양이 혀가 얼만큼 떨어지느냐에 따라서 아래턱의 위치가 달라집니다. 이거를 정확히 잡아줘야 되는 거고요. 이 조절기는 처음부터 턱의 위치를 확 뺄 수가 없기 때문에 아주 편안한 상태부터 시작해서 서서히 조절해 가면서 할 수 있는 겁니다. 그리고 요거 같은 기구는 이제 혀를 앞으로 유도할 수 있게끔 하는 혀의 공간을 최대한 만들어 줄 수 있는 이런 기구가 되고요. 이제 혀를 직접적으로 잡아주는, 이게 혀라고 치면 혀가 자꾸 뒤로 떨어지니까 혀를 잡아서 뒤에서 딱 걸어주는 거예요. 그러면 혀가 뒤로 안 떨어지니까 굳이 아래턱을 앞으로 빼느라고 여러 가지 이제 부담을, 치아나 턱관절의 부담을 줄여줄 수 있는 우리 바이오슬립 센터만의 아주 특별한 기구가 되겠습니다. 결론은 이 아래턱과 혀를 어떻게 컨트롤하냐가 문제를 해결하는 핵심이다 라고 하는 겁니다. 즉, 이 코의 문제가 아니고 턱과 혀의 문제에 핵심이 있다 하는 겁니다.